สำบายดี พี่น้องป้องปายหมดสุผู้สุคน 2-3 มื้อมาเทื่อหนึ่งเนาะพี่น้องเนาะ เป็นจั่งใดพี่น้อง มีความสุขกายสบายใจบ่ แต่ละมื้อแต่ละเว็น จงทำแต่ละมื้อให้มีความสดใสสุขกายสุขใจเนาะพี่น้องเนาะ บ่แม่นว่าตั้งแต่ว่าคนฮั่งคนมีคนรวยจั่งมีความสุขได้ คนธรรมดาสามัญเฮาก็มีความสุขได้ อันจากอันเล็กๆน้อยๆ ขอบใจในแต่ละมื้อ เฮามีสุขภาพแข็งแรงก็เป็นสิ่งดีสิ่งหนึ่ง เว้าแล้วก็เข้าประเด็นเลยโลดเนาะพี่น้องเนาะ เฮามีความสุขไปแต่ละมื้อแต่ละเว็น มีความภูมิใจในสิ่งที่เฮามี หูมีไว้ฟัง ตามีไว้เบิ่ง สิ่งใดที่เป็นผลประโยชน์ เฮาก็เอามาเบิ่งมาฟัง แล้วเอาไปคิดไล่ไตร่ตรอง สิ่งใดที่ดีก็เอาเข้ามาสู่ตัวเฮาเอง สิ่งใดที่มีผลประโยชน์ เฮาก็เอามาสู่ครอบครัวของเฮา บ่แม่นว่าเฮาสิฮู้เบิดทุกสิ่งทุกอย่าง บางสิ่งบางอย่างที่คนเว้า คนว่า แนะนำออกมาทางโลกโซเชียล มันก็มีหลายอันหลายแนวที่ดี มีอันมีผลประโยชน์ เอามาปฏิบัติตาม ว่าซั่นซะ เช่นว่า คันเฮาบ่ฮู้ เฮาก็อย่าสู่อวดฉลาด คันเฮาบ่ฮู้ หูมีไว้ฟัง ตามีไว้ดู ตามีไว้เบิ่ง ฉะนั้นแล้ว อย่าสู่ด่วนหน้าทวน ทวน ทวน ว่าซั่นซะ แม่นบ่ล่ะพี่น้องป้องปายเบิดสุผู้สุคน เว้าแล้วก็มาใส่เรื่องยาไทเกอร์บาล์มเนาะ อยู่แจ่ใดก็ยาหม่องกาเสือนี่นะ ดีต่อเจ็บนำปวดนำ แต่เว้าแล้วก็เอาตัวนี้มาเผยแพร่พร้อมเนาะ ปวดนำตีนนำมือนำนิ้วนำข้อเนาะ จุดหนักแม่นคนที่ว่าถักแส่วบ่ หรือว่าคนเฮ็ดงานหนัก บ่ว่าในงานใดๆเนาะ ใช้นิ้วตลอดว่าซั่นซะ ละเลข 5 เลข 6 ขึ้นไปแล้วมันก็อยากมีปัญหาพาบุ้มเด้เนาะ เฮาเจ็บนำนิ้วหมอกนิ้วมือนี่ก็เอายาหม่องนี่ล่ะ กาเสือนี่ ใส่แล้วเฮาก็บีบก็นวดเนาะ เจ็บนำอ้งหมอกอ้งมือเฮานี่ เฮาก็บีบนำฝ่ามือเฮานี่ บีบนวดมัน ดึงขึ้นดึงลงแต่ละนิ้วแต่ละอย่างนี่ เฮ็ดแนวนี้ นวดนำตีนนำมือเฮา ลางเทื่อมันก็ดังก๊อกแก๊กก๊อกแก๊ก ลางเทื่อมันก็บ่ดังเนาะ จั่งว่ามัน แนวหนึ่งเขาเอิ้นออเตอร์เลสบ่ แนวหนึ่งเขาเอิ้นว่าเป็นปันดงบ่ นำข้อนำหยังหั้นนะ จุดหนักแม่นวิตามินบ่เพียงพอ เช่นว่าวิตามินดี วิตามินกระดูก ลางเทื่อมันก็เป็นเกี่ยวกับกระดูกฝีมือ ตีนมือเคยงามๆก็อย่า ลางเทื่อมันก็กลายเป็นโค้งซ้ายโค้งขวา ฉะนั้นอันนี้มันปรับปรุงได้เด้อ นวด นวดมัน มันเจ็บนำข้อนำหยังกะแช่น้ำร้อน แช่น้ำร้อน แช่ชาที่เฮากินทีนี่นะ แบกใส่หั่น ใส่น้ำร้อนแล้วเฮาก็แช่มือเฮา แล้วเฮาก็นวดบัดนี้นะ แล้วนิ้วมือเฮามันจั่งจะบ่เปลี่ยนรูปเด้อ แก่โตมาแล้วนิ้วมือของเฮานี่เคยสวยๆงามๆซื่อๆนี่ มันก็จึงออกไป มันก็ง้างออกไป จุดหนักเป็นพวกเฮ็ดเวียกตลอดเนาะ เฮ็ดเวียกเบิดส่วนซุแนวหั่นล่ะไป บ่ว่าแต่แม่นหยังเนาะ คันเฮาใช้หลายๆตลอด ลางเทื่อก็เป็นนำเฮาจับโฟนหลายแหน่ก็มีเด้อ เฮาจับโฟนแยงอยู่ จั่งว่าผู้ใดมีโฟนหั่นน่ะ คันอยากฟังอยากหยัง อันเอาตั้งไว้ หาแนวตั้ง อย่าอยู่ใช้มือเฮาจับแนวนี้ตลอด มือเฮาง่องแนวนี้เด้ มือมันก็จะแข็งไปแนวนี้ ตื่นเช้ามามันก็จะบ่เข้ากัน ลางเทื่อก็แข็งกีดีอยู่แนวนี้ ก็บีบก็นวดมันเข้า นี่ นับแนวนี้ให้มันได้ 20-30 เทื่อพู้นล่ะ แต่ละเบื้องเนาะ นี่ เห็นข้อยนี่มาเป็นนิ้วล็อกนี่ เกี่ยวกับนิ้วชี้ข้อยนี่นะ นิ้วชี้นี่นะ ชี้ออกไปนี่นะ นิ้วชี้นี่ ลางเทื่อก็เป็นนำใช้มีดตัด เวลาข้อยตัดนำต้นไม้บ่ ตัดนำดอกหมอกดอกไม้ ก้างอันก้างนี่ เฮาใช้ซีเซอร์หลายนะ จั่งว่าข้อยมาเป็นนำอันนี้ ข้อยก็นวดมันนี่เด้ ข้อยนวดมัน มันเป็นอยู่บ่อนข้อ ลางคนก็เป็นอยู่บ่อนข้อ ลางคนก็เป็นอยู่บ่อนนี้ พวกเฮ็ดการอยู่แฟคทอรี่แต่กี้เนาะ แพ็คเครื่องแพ็คของเนาะ เครื่องของไหลมา เครื่องอะหลอกอะไหล่ก็ยาไหลมาจั่งซี้ เฮาแพ็ค เฮาแพ็ค เฮาปีนมือปีนหยังเฮาตลอดจั่งซี้นะ ปึ๊บปั๊บ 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 เพื่อสิได้ 2-3 ชั่วโมงแล้วจั่งไปเทคเบรกเทื่อหนึ่งเด้ 2-3 ชั่วโมงจั่งได้เบรก 15 นาที 20 นาทีเด้ เฮ็ดเวียกคัมพานีน่ะ มันบ่คือเฮ็ดเวียกออฟฟิศเด้ พวกเฮ็ดเวียกออฟฟิศก็ใช้มือหลาย เกี่ยวกับคอมนี่ก็เป็นคือกัน นิ้วล็อกเขาเอิ้นหั้นน่ะ จั่งว่าหักมันนี่ แต่ว่ามือข้อยนี่ตั้งเป็นบ่แม่นมืออ่อน มือแอ่นเด้ เป็นมือซื่อแนวนี้มาตลอด บ่ได้เป็นมือแบบ มือลางคนอ่อนๆ เนาะ เขาหักขึ้น พวกเขาฟ้อนเก่งๆ คือหมู่ข้อยน่ะ เขาฟ้อนมือเขาอ่อนๆ มือนาฏศิลป์หั้นน่ะ แต่ว่าข้อยตั้งมือเป็นมือแบบ บ่แม่นมืออ่อนเนาะ เป็นมือแบบธรรมดา แต่ว่าบัดแก่โตมาแล้วมันก็ เฮาเฮ็ดเวียกหลายเนาะ แต่สมัยเฮ็ดเวียกอยู่คัมปะนอกคัมพานี แพ็คเครื่องแพ็คของ แพ็คก็หมายความว่าเก็บเครื่องใส่บอกใส่บัก เฮาเฮ็ดไวๆ หั้นน่ะ หรือว่าเฮาใช้เทปเนาะ เทปอัดฝา เป็นบักละเรียงเป็นแถวยืนเรียงกันเด้อ เฮ็ดการอยู่คัมพานีแฟคทอรี่เนาะ เรียงไหลมาลุดๆๆๆ จั่งซี้ เฮาก็เทป ผู้เทปก็เทป ผู้เวลายัดเครื่องใส่ก็ใส่ ยกตัวอย่างว่าเฮาแพ็คโลชั่นบ่ หรือเฮาเฮ็ดการโรงงานยา เฮาก็แพ็คยา เอาเครื่องใส่กล่องใส่กล่อง รูปๆ ใส่หก ในบักตัวนี้มีหกอันบ่ จั่งซี้ เฮาก็สไลด์ไป เบี้ยว แบ้วมันไปเองดอก มันมีแนวเลื่อนไปเองหั้นนะ เฮาก็จับเอา จับเอาเทื่อสามอันสี่อันจั่งซี้ แพ็ค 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 ใส่บักเนาะ ผู้เฮ็ดบักก็เฮ็ดบักแต่ทำอิดมาพู้นละ แต่ปัจจุบันนี้แม่นหยังก็มีชีนเบิดหั้นล่ะ เฮ็ดบัก พับบักมา พับบัก พับก๊อกหั้นนะ กล่องหั้นนะ ตามแต่กล่องน้อยกล่องใหญ่เนาะ เฮาก็แพ็คเข้า แพ็คโลซอกโลชั่นบ่ คันเฮ็ดการนำโลชั่น คันเฮ็ดการนำบนกล่องยาว่าซั่น กล่องยาก็เรียงไหลลุดๆๆๆ มา เฮาก็ฮ้อนเฮาปึ๊บ เฮาก็แพ็คแล้วบัดนี้ 12 กล่องบ่ จั่งซี้ เฮาก็ลึบๆ ลงใส่บักเฮา แล้วมันก็ไหลไป ผู้เทปก็เทปจั่งซี้นะ จั่งว่าเป็นหยังเวลาเฮาแก่โตละมือเฮาก็อยากมีปัญหา เพราะว่าเฮาเฮ็ดหลายสิบซาวปี แม่นบ่ล่ะ หั้นนะ คันว่าพวกเฮ็ดนำคอมว่าซั่นก็ใช้มือหลาย ตอกแต๊กตอกแต๊กหลายก็เสียข้อเสียนิ้วคือกันเด้อ คันพวกปีนพอกปีนผา ปีนนำหน้านำหยังหั้นก็ใช้นิ้วมือเกาะดึงหลายจั่งซี้ กระดูกกระเดี้ยวของเฮาแก่โตมา วิตามินบ่เพียงพอ มันก็เจ็บ มันก็ปวดหั้นนะ บ้านเฮาเอิ้นปันดุง แต่อยู่พี้เขาเอิ้นออตาเลสบ่ นี่ล่ะ ข้อยก็สิแม่นแนวนี้นี่ล่ะ คันสิว่าเป็นปันดุงบ้านเฮาก็เป็นข้อ แต่ว่าเฮามีสิทธิ์นวด มีสิทธิ์บีบมันนี่นะ ดึงขึ้นเงื้องขึ้น มันมีผลประโยชน์เมิดนี่ล่ะ เอานิ้วโป้งเฮานี่ แต่ละมื้อตื่นเช้ามานะ หั่นนำนิ้วปอกที่นิ้วมือเฮานี่นะ เฮ็ดให้เลือดลมมันแล่นนำนิ้วตีนนิ้วมือเฮาหั้นนะ มันเจ็บมันปวดข้อใดเฮาก็บีบทางในใจกลางตรงนี้ ใจกลางมือเฮานี่ เฮาก็ตีตุ๊บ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  มือเลียนเข้ากันแล้วก็ตีแนวนี้ ทั้งข้างพร้อม ให้เลือดมันแล่น มันเกี่ยวกับประสอกประสาทพู้นได้ นำมือนำตีนเฮานี่นะ ซั่นนะพี่น้อง เอานิ้วซี้นี่เข้าวางนิ้วโป้งนี่ แล้วก็มานวดบนนี่ จากแถวมือเฮามาหานิ้วโป้งนี่ ให้มันอ่อน ให้มันนิ่ม แล้วมันก็เซาปวดพี่น้อง อย่าสุลืม ยาหม่องกาเสือ นั่นนะพี่น้องป้องปาย จงภูมิใจในสิ่งที่เฮาเป็น ในสิ่งที่เฮามี แล้วมันก็จะภูมิใจตัวเองเนาะพี่น้องเนาะ ฉะนั้นแล้วข้อยก็อยากเว้าหลายอันหลายแนวต่ออยู่ ลางเทื่อก็สิมาต่ออีกเนาะ ใส่คลิปนำกันนี่ล่ะ หั้นนะพี่น้อง หมาข้อยก็จักเห่าผู้ใด หมาน้อยข้อย มาหาลิกบ่อยู่บ้าน เขาออกไปกินข้าว ข้อยบ่ออกไป กินข้าวกับเนื้อแห้งกับปิ้งไก่กับซุปหน่อไม้ แล้วก็แซ่บไปแล้วเด้ข้อยนะ แซนด์วิชตอนลันช์ไทม์ก็เฮ็ดแซนด์วิชกิน แอปเปิลหน่วยหนึ่ง ยามมื้อเช้าก็กาแฟ ไข่สองหน่วย ข้าวจี่เปียงหนึ่งก็แล้วไปละนะเนาะพี่น้องเนาะ จั่งซั่นนะพี่น้อง มาเว้าเรื่องการนวดตีนนวดมือเด้อพี่น้องเด้อ เอาจะต่อใหม่เนาะ คลิปต่อไป